โอละนอ แก้มเอ้ยแก้มอำทำ แก้มน้องอำทำ ว่าแต่ฮอดยามค่ำบ่ได้หลับได้นอน อาชีพหมอลำกลอนคือโตกะบา หลุดไปปาดมาขาดเบิดแล้งเบิดฝน ก็เพราะว่าความจนนี่ล่ะบังคับ หั้นมีสินมีทรัพย์เงินล้านเงินแสน สร้อยแหวนนาฬิการถลาและงัวเกวียน บ้านเฮือนและนาสวน สินอนสวดหีตรงบ่มาซ้ำ โอ้ยละนอ แม่บักแล้วนอนหั่งเอ้ย เกิดมาเป็นหมอลำเดซ่าฟ้ายอน ไปลำเบิดสุบ่อน บ้านใกล้บ้านไกล ว่าแต่มีผู้ใดไปหาไปจ้าง บ่ว่าเป็นงานสร้างบ่หรือว่างานเสือ จักลงใต้ไปเหนือ พักวักพักวัก เกิดมาลำคักๆ น้อแล้วเดซ่า น้อยปัดพ่อใหญ่หนาเฮ็ดบุญแจกข้าว น้อยปัดแม่ใหญ่เฮาเฮ็ดบุญกฐิน น้อยปัดพ่อใหญ่นินเฮ็ดบุญกองบวช มาจ้างแต่ไปหวดสลองกองบุญ ไคแต่บ่ลงทุนท่อนั่นล่ะครับ ว่าแต่ไปลำปับได้เงินทันที สิลำดีบ่ดีแจ้งแล้วก็ต้องจ่าย ผู้ลางคนผัดว่าได้เงินง่าย หากินทางลำ ว่าซั่นครับ ผมก็ขอว่านำอยู่ดอกคุณนา คันบ่ฮ้ายบ่ด่าลำแล้วแล้วไป ใกล้หรือไกลก็พอโตนเฮือนแล่นหนี อิหยังโลดบ่แม่นคือเว้าล่ะแหม จักหำหลีบหำแปหำย่านหำเข่ง สนุกแต่เขาเล่งยามขึ้นเวที นับว่าหำผมมีผลาหลายเติบ จั่งบ่อึดคนเจิบคนเอิ้นคนขาน คันลำไปโดนนานย่านหำกะบาด สิได้ใบประกาศเป็นเกียรติคุณ เพราะมีคนเกื้อหนุนเอิ้นฮ้ายเอิ้นด่า เป็นจั่งใดกะอย่ามันเถาะน้อนาย หากินไปซ้ำตายคือหมู่คือพวก ว่าแต่มันสะดวกหัวอกหัวใจ ลำกินไปซ้ำเฒ่าซ้ำโอ ให้เขาเอิ้นพ่อโตพ่อเฒ่าพ่อตากะสิเซาดอกนา บ่ต้องมีผู้ห้ามเด้อ ในยามมันได้ลำไปสาก่อน บัดทันตอนแก่เฒ่าเซาแท้แน่นอน ลำและฟ้อนเจ้าว่าแม่นสำบาย กะพอตายคือกัน เทื่อสิดันถึงแจ้ง ให้ว่าแฮงจนล้าตีนซาขาลอย คันสิถอยไผอยากได้เงินใส่ดังเขา พวกหมู่เจ้าอย่าสิว่าหมอลำได้เงินคำไวว่า บ่แม่นนาขอโตไปยืนโซ่เทิงฮ้าน ทรมานล้นลื่น เทื่อว่าสิม่อมคืน บ่จักแอแอนฟ้อน หนาวฮ้อนซ่างมัน เป็นจั่งซั้นผมจั่งว่าหมอลำคือจั่งคนมีกรรมแต่ปางคาวกี้ มีกรรมแล้วผัดมีเวรมาพา จั่งได้หาดีเต้นเป็นบ้าอยู่ผาม ทั้งไปกามอ้ายพี่หมอแคนนี่ก็แสนมีกรรม จั่งได้หำลงขึ้น บัดทั้งยืนโยยอดหำค้อนตองแลง คันบ่อยากได้แบ่งเซาแล้วแต่นาน ลงจากฮ้านนั้นก็พองหิวนอน บัดนี้หมอลำกลอนหมอแคนง่วงเหงาเมาเซ่อ หลงละเมอลำฟ้อนยามนอนในบ่อน ยกแขนขึ้นแล้วฟ้อนเป็นบ้าผู้เดียว หลงฟ้อนเกี่ยวผ้าห่มกับหมอน ลางเทื่อนอนกลางคืนลุกขึ้นยืนลำเกี่ยว เหลียวเห็นหน้าขาวมาเปิ้นเวิน จนลูกเมียได้เอิ้นละเมอเว้ายังคืน ตานั้นมื่นบ่ขึ้นปากกะจ่มก่อนลำ จักแม่นกรรมหรือเวรสร้างเป็นแนวนี้ เมียก็บาคืนสีเต็มที่เนาะพ่อใหญ่ สมพอควรบ่อยากได้ไปสอนกับสอง แม่นบ่พ่อใหญ่ มันแม่นโพดแล้วแนวนี้ บ่ได้นี่จักเทื่อได้นี่ มันต้องไปลำเนาะ ลำและร้องเจ้าว่าแม่นมันดี คันผมมีคือเขาย้านแต่เซาโดนแล้ว สิบ่ลำมันแล้วให้พร้อมโซ่โตลอย ผู้คิงบางล่างน้อย คือข้อยแฮ่งเมื่อยแฮง ยืนแข่งแย่งลำอยู่เทิงผาม บัดหายามลมพัดว่าสิปิวไปพร้อม แต่ก็จอมใจสู้ คนดูบ่ฮู้เรื่อง แม่นว่าเสียงสิแห้งก็จนแจ้งจั่งเซา อยากให้พวกหมู่เจ้าม่วนซื่นโฮแซ่ แม่นเจ็บแอวเจ็บขา บัดหาลำเทิงฮ้าน จักกินยากินหวาน บัดมาลำในงาน ลางไข้ลางเทื่อ เป็นไข้ลางเทื่อ ลางเทื่อเมือฮอดบ้าน โตอ้ายก็บ่จ๋า เหลียวเบิ่งหน้าคือจั่งบ่มีหยัง บัดนี้แม่นว่าจิตใจยังคืนขมตมเศร้า แม่นมาลำงานเจ้ามีอารมณ์ขมขื่น บ่อยากยิ้มก็ฝืน แม่นว่าหัวสิกุ้ม แม่นว่าใจนั่นกุ้มก็กุ้มไว้อยู่ใน หัวออกได้ใจบ่ม่วนก็ฝืนเฮ็ดให้สำเร็จการงาน ซื่นบานหัวยิ้ม เรื่องส่วนตัวนั่นฝังถิ่ม บัดมาลำมาแอ่ว บัดหาลำเลิกแล้วเมือบ้านจั่งว่ากัน ยากเติบเนาะ ลำนี่เนาะ บ่แม่นง่ายๆ เป็นจั่งซั้นอาชีพของผม ตัดอารมณ์ปัญหาชั่วคราวเพียงน้อย ไผหากินคือข้อย ฟังดูบ่ฮู้เรื่อง ฟังดูก็ฮู้เรื่อง ผู้ใดบ่ฮู้เรื่อง ฟังแล้วก็นั่งเสย หัวเยาะเย้ยฮ้องด่าบักซาเด ว่าซั่นเพิ่นว่า บักหำเพหำพัง บัดเพิ่นฟังลำแล้ว หาแต่แนวมาถ่วง บักหำพวงหำตรง คันบ่เห็นแก่ส่ง หำข้อยต้องลักหนี โอ้ย ไปโทษมันเฮ็ดหยังเนาะ แต่ว่าผู้อยากสีก็นั่งนึกตึกตองในบัดนี้ คิดว่าของหมอลำสินำดีนี่ยาว ปานใดเด้สิมาสาวแอวไห้ ในใจเพิ่นจ่ม ผู้อยากให้ขึ้นโคมก็มีอยู่บ่น้อย หลายร้อยหมื่นพัน ผู้จั่งซั้นก็สาธุยอมือ บัดหาบืองานลำแล้วจั่งนำเมือบ้าน งานเสร็จแล้วดีเมือกินกิน ก็จั่งหื้อตรงศีลคอยถ่าพี่ชาย ผู้มักฮ้ายฮ้องด่าวิว เฮาก็หูทั่วลมบ่งมนำเจ้า แต่บัดเซานำแล้วก็เชิญตี้ไปด่า คันบ่ถืกด้ามผ้าโตเจ้าก็แม่นบุญ ด่าอยู่พุ้นกับด่าในผาม บัดหายามผมลำบ่ได้จำใจต้อง แต่บัดเซาลำลองระวังเด้อน้องพี่ คันแม่ญิงก็ถืกสี ผู้ชายนั่นก็ถืกขวน ขอเชิญชวนพี่น้องฟังลำ อย่าด่าคุยด่าหำหมอลำหลายเด้อ ถ้ามาเจอเขาลำเขาร้อง เจ้าอยากโห่อยากฮ้องก็เอาโลดตามใจ แต่ถ้าไปด่าเขาที่บ้านจะขึ้นโรงขึ้นศาล ถูกปรับถูกจำ การฟังลำถ้าไม่ไพเราะก็กลับเมือสาเถาะ อย่าได้รบกวน ควรไม่ควรท่านก็คงรู้ หมอลำคู่ไม่ใช่เทวดา ให้ถูกใจศรัทธาคนฟังส่วนมาก มันก็เป็นเรื่องยากใช่ไหมน้อนาย ลำเกือบตายบางคนก็บ่น จิตใจคนมันลึกล้ำต่ำสูง แม้แต่ป้ายังร้องด่าว่าให้ลุง หมอยว่ายุ่งยังไม่เท่าใจเราเลย เสยๆ ไว้คือเห็ดหำพ่อ ตำตอก็อย่าเว้า หิวข้าวก็อย่าจ๋า หิวยาก็อย่าอ้อน หิวนอนก็อย่าจ่ม หิวนมแล้วจั่งคัน หิวสั่นแล้วจั่งขี้ หิวฉี่แล้วจั่งสัน คันได้ว่าตาม โอ้ คักแล้วแน่ หิวสั่นก็จั่งขี้ เขาว่า จักเว้าแนวใดเว้ยหมอนี่ เว้ายาวเลย ไผสิฮู้นำเว้ยเนาะ เอาละ เอาละ ขอโทษ ขอโทษ เดชะ ลำดี พ้อกันทุกงานเนาะกับเจ้าพ่อนี่ งานใดก็งานนั่น นี่ล่ะเขาว่าหน้าปลอ เพิ่นบ่หลอจักบาทว่าซี่ อันนี้พ่อนำฟังอยู่คู่มื้อเด้ ได้ยินข่าวว่าเดชาไปลำไส พ่อสิไปนำฟังบ้านเด้ ลำดีลำม่วน พ่อฮู้แล้วล่ะ บ้านเมืองเมืองฝายนี่ฮู้แล้ว แต่ว่าบัดนี้พ่อจะขอสัมภาษณ์จักหน่อยแหน่ ได้อยู่ สิสัมภาษณ์แนวใด เดี๋ยวนี้เจ้าลำมาหลายปีแล้วแม่นบ่ หลายปีนั่นแหละ โอ้ หลายปี แล้ว 20 กว่าปี โอ้ เดี๋ยวนี้อายุเจ้าจักปี อายุเดี๋ยวนี้ 36 ปี 9 เดือน 25 มื้อ 3 ทุ่ม 5 นาที 31 วินาที โอ้ แม่น โอ้ เว้า ว่าแปลนประมาณปัดตาตัวนี่หมอนี่ โอ้ เว้าหาแล้วไปเนาะ ปัด ห่วย ปัดตาบ่จักบ่ พระปัดอยู่ในเดิ่นวัดหั่นนะ อ๋อ เว้าช้าฉานนี่หมอนี่ โอ้ เว้าแจ้งคักเว้ย แต่ว่าบัดนี้ล่ะ ของกินนี่ ประเภทว่าอาหารนี่เจ้าสิมักแนวใด ต้มเอี่ยน เอ้า หมอนี่จักบอกจังได๋ ต้มเอี่ยนเขาว่า อู้ มักคือกันเนาะ ประเภทของหวานเด้บัดนี้ มักแนวใด กะทิข้าวเม่า อ๋อ ข้าวเม่า โอ้ นี่มัน โอ้ นี่ไปข้องเดียวเว้ย แล้วบัดนี้ประเภทว่า จำพวกว่าผลไม้ เช่นว่า หมากเงาะ ทุเรียน แอปเปิ้ล องุ่น ลำไย สตรอเบอรี่ เจ้ามักแนวใด มักตะกบ มักตะกบ โอ้ มันไป โอ้ยเนาะ โอ้ มักไปจำพวกนั้นตัวนี้หมอนี่ แล้วบัดนี้จำพวกสีเด้ เจ้ามักสีหยัง สีม่วง หึ ห่วย เดซ่า สีม่วงมันเป็นสีผิดหวัง จะมาสร้างไปมักนี่ ใบ 500 โอ้ โอ้ย มันม่วง หมอนี่ เงิน รถมักไปแนวเดียวกันเบิดเว้ยหมอนี่ ว่ามักสีม่วงแล้วว่าซั่น แน่เฒ่านี่ เขามักหยังก็ไปมักนำเขา บ่แม่นมักนำเขา เขามามักนำข้อย คืออยู่บัดนี้ แล้วบัดนี้ ประเภทว่ากีฬาเด้ เป็นต้นว่า ฟุตบอล เทนนิส บาสเกตบอล เจ้ามักแนวใด ตีไก่ เอ้า หมอนี่จัก โอ้ย มันก็เป็นกีฬาคือกัน เป็นกีฬาบ่นี่ มันคนละล่า โอ้ย มันสิลาแฮง ลา ลาฟังซางลาหนึ่ง โอ้ย เนาะ พวกนี้จะมักแต่ลาเบิดตัวนี่ แล้วบัดนี้ ประเภทงานอดิเรกนี่ มักอิหยังวะ เล่นไฮโล ห่วย อันนี้มันเป็นอบายมุขเด้ พ่อว่าอยากให้มักนำพ่อเด้ มันนี่มันเป็นของบ่ดีนะ อย่าสิมามักนำกันเด้อนะ อู้ ของหมู่นี้แหม แล้วประเภทจำพวกหนังเด้ เช่นว่า หนังบู๊ หนังตลก หนังโศก เจ้ามักประเภทใด มักหนังโป๊ เอ้า มันเป็นคนละแนวเด้นี่ บอก โอ้ย เนาะ ว่ามักหนังโศก หนังบู๊ หนังนี่ หนังโป๊เขาว่า จักเว้าไปจั่งใด๋เว้ย หมอนี่ โอ้ย เดี๋ยวสิมามัก เบิ่งอยู่เรื่อยนะ ม่วนหนังบู๊ หนังโศก หนังตลก เบิ่งอยู่เรื่อยเลย เออ หนังโป๊ เอาละ เอาละ เดี๋ยวจ้า บัดนี้ บัดหาเจ้าเซาลำเด้ สมมุติว่าบ่มีผู้มาจ้างละ แม่นบ่ล่ะ เจ้าสิไปประกอบอาชีพแนวใดวะ เลี้ยงครอบครัวของเจ้า เลี้ยงชีวิตของเจ้า เจ้าสิไปประกอบอาชีพแนวใด เดี๋ยวนี้ก็คิดว่าอยู่ดอก บัดหาเซาร้องเซาลำ ชีวิตบั้นปลายนี่วางแผนไว้ล่วงหน้า คิดว่าต้องมีการมีงานจักอันจักอย่างหนึ่ง คิดว่าอยากตั้งฟาร์มขึ้นมาจักฟาร์มหนึ่ง โอ้ ตั้งฟาร์ม สิตั้งฟาร์มอีหยังวะ ฟาร์มมันก็มีหลายฟาร์มเนาะ ฟาร์มงัว ฟาร์มควาย ฟาร์มเป็ด ฟาร์มไก่ นี่เขาเฮ็ดไปแล้ว แต่ว่าผมบ่เฮ็ดนำ สิเฮ็ดฟาร์มหยัง เดี๋ยวสิเว้าให้ฟัง อันนี้แม่นแล้ว เพราะว่าฟาร์มหมู ฟาร์มเป็ด ฟาร์มไก่ ฟาร์มงัว ฟาร์มควายนี่เขาตั้งมาแล้ว แล้วบาดนี้หัวคิวของเจ้านี่ เจ้าสิตั้งฟาร์ม เจ้าสิตั้งฟาร์มอีหยัง ฟังสิเว้าให้ฟัง อยากให้เจ้านั่นเว้าให้ฟังจักหน่อยนะ บัดหาเซาลำแล้วจักสิเฮ็ดหยังกิน มีแต่หนี้แต่สินเต็มหัวอะยะ คันสิบวชเป็นพระพยานอยากเข้าแลง บัดเลิกการแสดงเซาลำเซาร้อง สิหาหยังเลี้ยงท้องน้อแล้วเดซ่า บัดหาพ่อศรัทธาบ่จ้างไปโอ สิบ่นั่งโกโซสาบ่น้อเฮา แต่ยังบ่ทันเซาก็ยังทุกข์อยู่แล้ว คันบ่ได้ไปแอ่วเอาเงินเอาทอง สิบ่ทุกข์ภาคสองสาบ่น้อฮา เดี๋ยวๆๆๆ อันทุกข์ภาคสองก็มีอยู่บ่เดี๋ยวนี้ มันเป็นจั่งใด ทุกข์แล้ว ทุกข์ภาคสอง ก็ทุกข์อีกนี่ติ ทุกข์แล้วทุกข์อีกบ่นี่ ทุกข์แล้วทุกข์อีก เขาเอิ้นว่าทุกข์ภาคสอง เฒ่าปานนี้ก็บ่ทันฮู้เนาะ คือ เอา คิดว่า บ่ทันฮู้ บัดนั้นผมเซาลำต้องมีการงานทำจักอันจักอย่าง พอเป็นรูปเป็นร่างมั่นคงถาวร บัดหาเซาลำก่อนขายเสียงเลี้ยงปาก จั่งสิบ่ยุ่งยากคือเก่าคือหลัง ตั้งความหวังเอาไว้มั่นแก่น บัดหาเซาแห่แหนร้องลำทำเพลง อนาคตตัวเองต้องให้ดีคักแน่ ย่างไปไสให้เขาเอิ้นเฒ่าแก่เต็มปากเต็มคำ ไปไสน้อหมอลำเดซ่าอาเสีย เงินก็เหลือพอใช้ในใจคิดว่า หนึ่งสิตั้งฟาร์มหมาส่งไปขายท่าแหล่ รายได้ต้องอังออก โอ้ ส่งไปขายจ่อๆ ทั้งเงินพรเงินเส้น หมานี่เป็นอาหารอร่อยดียี่ยาว กินแก้หนาวก็ยังได้ หมาฝรั่งหมาไทยกินได้บ่แปรเปลี่ยน แต่ว่าหมาขี้เหี้ยนตัวเจ้าน่ะอย่ากิน โอ้ย ไผสิอยากไปกินเนาะ อันนี้ อันหมาขี้เหี้ยนนี่เขาเอิ้นว่าหมากะทิ แม่นบ่ล่ะ มันบ่มีผลเด้ เฮ็ดทุกสิ่งก็นับหนึ่งบ่มีสอง คันได้ลองซิมรสย้านแต่ลืมงัวน้อยนี่แหละ ตัวของข่อยวางแผนแบบใหม่ หมู่เพิ่นตั้งฟาร์มไก่ ฟาร์มงัว ฟาร์มควาย ผมคิดว่านะ รวยลงทุนก็มาก ตั้งฟาร์มหมานี่บ่ยากเสียงบประมาณ หัวอาหารก็บ่ต้องได้ซื้อ มีแต่อยู่ซื่อๆ ให้มันหากินเอง ทั้งป้องกันนักเลงขโมยโซยซก คันไผสิมายกทรัพย์สินเงินทอง มันสิบอกเจ้าของ เสียงเห่าโหวกเหวก ดีบ่ดีถืกเลข ไผบ่ระวังมาบ่ไอบ่ดัง มันก็สวบเอ็นน่อง บ่ว่าแล้วว่าหมาเนาะ มันสิไปเลือกคนซั่นบ่ จั่งว่ามันมีประโยชน์หลายอันหลายแนว เต้นเข้าคาบเข้ายอง โดยไม่ได้เชิญ บัดยามขายก็ได้เงิน ลงทุนก็น้อย 3 โต 100 นี่คนแล่นตำกัน สิเอาแบบหมาพันธุ์บ่ หรือเอาหมาบ้านก็แล้วแต่จะท่านผู้ที่ซื้อสิหา เรื่องราคงราคาต่อรองกันได้ ผมคิดไว้คันแม่นตั้งอีหลีบ่เกิน 2-3 ปีต้องร่ำรวยบักใหญ่ นี่แหละครับ การหากินแบบใหม่ บัดผมเซาลำ ผู้ใดสิเฮ็ดนำผมก็บ่ห้าม แต่บัดยามเป็นวอระวังหมอไว้แน่ มันสิแว่ใส่เจ้า เราท่านบ่กลัว เห็นผู้ใดก็มั่วกัดสักกัดทราย ฮอดน้ำลายก็เป็นพิษ ถืกคนก็เป็นบ้า มีอีหยังโขหน้า บัดเวลามันแล่น บ่ว่าหัวคะแนนหรือเป็นผู้ใหญ่บ้าน บ่มีย้านแล่นซน หางรอบก้นอ้าปากน้ำลายไหล บัดแล่นไปนำทางว่าแม่นคนเมาเหล้า แปลว่าหมาของเจ้ามันเสียฟอร์มอย่างใหญ่ เกิดปัญหาหัวใจก็เลยเป็นป่วงบ้า หาขี้บ่เจอ เหตุนี้เด้อ ผู้อยากเฮ็ดฟาร์มหมาให้ปรึกษาผมเด้อ จั่งบ่เผลอตอนท้าย ส่งไปขายให้มันคล่องมีเงินกองจุนพูน สินค้านี่ลงทุนเพียงนิดๆหน่อยๆก็พอได้ห่างมี นอกจากนี้ยังซอยพวกบ่มีทุน ผู้บ่มีเงินหมุนแต่อยากทำการค้า มีปัญญาบ่มีแบงก์ลงทุนใช้จ่าย ตั้งฟาร์มหมานี่สำบาย 2-3 ปีก็ได้เงินใส่อั่งเปา หรือว่าเจ้าบ่อยากเฮ็ดคือผม ย้านบ่สมฐานะก็ซ่างตามตี้แล้ว อยากได้แนวไปกล้าก็เชิญมาติดต่อ โอ้ หมอนี่เว้าไปจั่งใด๋ว่าตั้งฟาร์ม ลงทุนหน่อย จั่งว่าเฮ็ดฟาร์มหมา ทุนมันก็บ่หลาย นี่แนวเขาบ่ตั้งก็ไปตั้งเลยนี่ แต่ว่าผู้ที่บ่มีทุนมีฮอน ชาวเกษตรกรบ้านนาขานอกก็เฮ็ดคือผมบอก จัก 2-3 ปี รับรองว่าต้องมีสำบายหายห่วง เว้าเท่าใดก็ล่วงพอปานโบกไหม ฟาร์มต่อไปสิตั้งฟาร์มกุดจี่ บัดนี้อ้ายหมอแคนนี่ให้มีหน้าที่ดูแลรักษา บัดควายขี้ออกมาหาแนวไปใส่ หรือว่าเจ้าสิไล่ให้ไปขี้ในฟาร์ม ก็บ่ห้ามบ่ปราม แล้วแต่จะชอบ หรือสิย่างไปหอบในคอกของมัน แล้วเอากองรวมกันแถวสามแถวสี่ พอให้พวกกุดจี่มันมาอาศัย เห็นควายไปนำนานำท่ง ยามมันขี้ก็ให้ตรงไว้โลดทันที โตใดท้องบ่ดีให้มันกินยาถ่าย มันจั่งขี้ออกง่ายบ่เสียเวลา เดี๋ยวๆๆ ซะ อันยาถ่ายของควายนี่มันยาถ่ายยี่ห้อหยังวะ เจ้าบ่เคยเลี้ยงงัวเลี้ยงควายอยู่บ้านนอกซั่นบ่ ยาถ่ายควายมันสิยาก เอาก้าห่อบักอีทกสุก หึ อีหยังก่อ บักอีทกสุก โอ้ บักอีทกสุก นี่บ่เป็นยาถ่ายของควายบัดนี้ นี่แหละ หาซื้อไสได้ นี่รับรองหายห่วง หาซื้อไสได้วะ อ้าว อยู่นำท่งนำนามาสิอึดบักอีทกสุก ไปซื้อบ้านหมอลำลิซ่าได้บ่นี่ ได้ เออ คันโตใดกินยาท้องผูกต้องมัด ข้อยย้านแต่มันสัดปานบั้งไฟแสน ตั้งแต่ข้อยย้านแต่หมอแคน ผู้คอยถ้าตรงสิหาบจนหลังโกงมาไว้ในฟาร์ม ระวังไว้แต่ยามมันอุจจาระ มันบ่ทันกังกะปวดผาดหัดดัง ฉะนั้นควรระวังไว้เด้อคุณพี่ บัดนี้ แมงกุดจี่นี่ก็เป็นอาหารคนทางภาคอีสานนิยมบริโภค ตื่นมื้อเช้าก็ไปโศกนำกองขี้ควาย มาเป็นขวยๆ นำนา นำท่ง คันมีผู้เสริมส่งสนับสนุน บัดนี้มอบเงินทุนให้มาจักหน่อย ก็สิเป็นการซอยเกษตรกร ซอยพวกราษฎรผู้ทุกข์ผู้ยาก ให้มีแนวเลี้ยงปาก อิ่มมีพี่มันก็สิดีคือกันเด้น้อพ่อปู่ โอ้ย ม่วนนะ เดี๋ยวนี้การเป็นอยู่ของพวกไทเฮายังบ่ดีคือเขาเมืองนาเมืองนอก มวลสินค้าส่งออกก็บ่เป็นราคา บ่ว่ากุ้งว่าปลา หมูเห็ดเป็ดไก่ ส่งสินค้าแบบใหม่นี่ออกไปแทน สิได้เงินหลายแสนเข้ามาประเทศ แต่อย่าลืมสังเกตพ่อค้าหัวใส สิหวังผลกำไร จับแมงกุดจี่ มวลมันบินวีวี ทอกับแมงคาม บ่ได้อยู่ในฟาร์ม บ่มีผู้ไปโศก ฝรั่งบริโภคฮ้องนำบ่เทน แมงกุดจี่ยื้อเหม็น โยโนอิดโนอิด เพราะฉะนั้นควรคิดหาทางป้องกัน บัดนี้ เดี๋ยวๆๆ อันว่าอันนัมเบอร์ 10 นี่มันแปลว่าจั่งใดล่ะ นัมเบอร์ 10 นัมเบอร์ 10 กับเบอร์ 10 นะ หึ เบอร์ 10 บ่ดี โอ้ กินไปแล้ว 10 บ่นี่ ก็เหม็นแนวกุดจี่ บ่แม่นแนวอันกินไปให้ลาว โอ้ เนาะ เพราะฉะนั้นควรคิดหาทางป้องกันบัดนี้ แมงกุดจี่นี่ก็มีหลายพันธุ์ มีหลายขนาดที่ส่งออกตลาดให้พิจารณา ผู้สิเฮ็ดสิหาตั้งฟาร์มกุดจี่ ฮู้จักหน้าที่ ฮู้จักหลักการ รับรองว่าบ่นานร่ำรวยซวยหลีก ยังมีฟาร์มอยู่อีกหลายอันหลายแนว บัดหาเซาเล่นแอ่ว ร้องลำทำท่า ฟาร์มต่อไปคิดว่าสิตั้งฟาร์มขี้โกบัดนี้ เอ้า ฟาร์มละสองสามโตก็เหลือกินเหลืออยาก ฟาร์มนี่เฮ็ดบ่ยาก คือหมู่คือกอง หาเอาแหเอามอง ผืนใดมันขาด เอาไปขึงไปผาดนำหัวนำสวน แล้วก็ย่างไปกวนบ่อนใดมันอยู่ ย้านแต่แล่นเป็นหมู่มาถืกแหมอง ว่าบ่เชื่อก็ลองเฮ็ดคือผมเว้า ย้านแต่รวยซ้ำเฒ่าโดยไม่รู้ตัว เพราะน้ำมันขี้โกมันเป็นยาค่อยใหญ่ เอ้า หมอนี่เว้า เดี๋ยวๆๆ สิตั้งฟาร์มขี้โกบ่เดี๋ยวนี้ ตั้งฟาร์มขี้โก เอาน้ำมันมัน เอาน้ำมัน ไผอยากได้ไปใส่ขาศอกขาสาม ให้ไปซื้อในฟาร์มขี้โกของข้อย ไผค่อยน้อยอยากให้ใหญ่ให้โต ใส่น้ำมันขี้โก นวดเช้านวดค่ำ สองสามมื้อก็ส่ำกระบอกไฟฉาย เอ้า คันไผอยากเฮ็ดขายคือโตกระบาดนั้นก็อนุญาต บ่ได้หึงได้หวง บ่ได้ขึ้นกระทรวงภาษีภาษอก บ่ได้เสียซ้ำดอก ย้อนหน้าย้อนหลัง ได้เท่าใดก็ยัง คันบ่ใช้บ่จ่าย โอ้ย เว้าแม่นเว้ย ไผอยากได้เงินง่ายก็ฟ้าวเฮ็ดซาเด้อบัดนี้ อยากให้เพิ่นผู้เทิกใหญ่กล้าหน้าสวด เอาน้ำมันมานวดจักสองสามที ข้อยย้านตั้งแต่หีแกะปากเข้าใส่ ว่าจั่งใดอ้ายใหญ่ผู้เป็นหมอแคน ม่วนที่ข้อยวางแผนในใจในปอด มันสิพอไปรอดอยู่บ่เนาะหำ บัดถ้าข้อยเซาลำเจ้าก็เซาเป่า บ่หากินคือเก่า ร้องลำทำเพลง สิพอกุ้มตัวเองอยู่บ่เนาะหา หรือเจ้าว่าบ่พอร่ำพอรวย สิไปตั้งฟาร์มควาย ฟาร์มงัว ฟาร์มไก่ ทุนอยู่ไสแล้วอ้ายใหญ่ สิมาสร้างมาแปลง หาได้เช้ากินแลง ทุกข์ยากปากแจบ ลำจนว่าคอแหบปานฮ้องเชียร์มวย แต่ปานนั้นก็ยังซวยเบิดมื้อยังค่ำ ข้อยได้ฮ้อนได้ฮ่ำเบิ่งแล้วพอตาย เฮามีเงินบ่หลาย เลิกลาซะเถอะ ให้ผู้มีเงินเยอะเพิ่นเฮ็ดไปสา คนบ้านนอกคอกนาคือเฮาเจ้าข้อย แม่นสิมีทุนน้อยก่อร่างสร้างตัว พอให้กุ้มครอบครัวก็แสนดีแล้วตัว ว่ายังดนก็ 100 ปีกว่าๆ ข้อยเจ้าเราคุณ น้อยผัดว่าเบิดบุญตายเป็นผีหลอก บัดหันใจบ่ออก เขากี่เขาล่นบ่ได้สีฮอดคนคือข้าวยังอยู่ อยู่มันก็แม่นแล้วนะ คนตายแล้วเว้ยเนาะ หมอนี่ โอ้ จะว่า เดี๋ยวๆๆ ถามเนี่ย ต้องฟาร์มขี้โกนี่ มันประโยชน์ของมันนี่ ใช้ได้จักอย่างปะ ใช้ได้อย่างเดียว อย่างใดเนี่ย ผู้ใดมีอวัยวะเพศบ่ใหญ่กล้าหน้าบาน ให้เอาเพิ่นนี่นวด โอ้ มื้อเช้ามื้อแลง โอ้ ได้ผล นี่บ่ โอ้ หมอนี่เว้ย นี่ล่ะวางแผนไว้ บัด บัดเซาร้องเซาลำ เซาลำ โอ้ บัดเซาร้องเซาลำแล้วสิตั้งฟาร์มขี้โก ว่าซั่น โอ้ ฟาร์มหมา ฟาร์มกุดจี่ ฟาร์มขี้โกก็มี โอ้ หมอนี่ ฟาร์มงัวฟาร์มควายเขาเจ้าตั้งมาเบิดเลยเนาะ ฟังไปว่าคือความหมอเด้ แต่ว่าเอาจังซี่ซะ ดีซะ เอา หันมาทางนี้ซะ หันมาทางนี้ซะว่า เว้าเรื่องในครอบครัวของเฮานี่ ลูกเมียเลียดาก ลูกผัวครัวก้น แต่ละบ้านแต่ละเฮือน ยังจะไปครัวแต่ก้นเนี่ย ผัวก็ได้ มันมีอยู่ดอก มีดอก เมียก็ไป บ่ยากดอก เลียแต่ดาก บ่ยาก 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 มันเป็นจั่งใดจั่งเกิดมีปัญหาอยู่บ่เซาแท้ ตื่นเช้าขึ้นมาเอาซั่นว่ามัน วุ่นวาย คนผิดกัน ทรายผงบ่ วุ่นวายทรายผง มีผิด มีเถียง มีด่า มีปอย โอ้ย ซ้ำบ่เปียวโลดนะ เอา ก็จั่งว่ามนุษย์ ลางเทื่อก็ผู้ลางคนก็แข้วออกก็มีเด้ เอา เป็นหยังจั่งแข้วออกวะนะ อยากถามสาเหตุว่ามันเป็นอีหยังจั่งเป็นจั่งซั่นวะ ตั้งแต่บ่ทันได้กันน่ะนะ สมคืออ่อนคือหวานแท้วะ โอ้ย ข้อยมักเจ้าหลายจั่งใด๋ เอ๊ะ บัดหาได้กันไปแล้ว โย บ่แม่นยุงตีกันพุ้นเด้หั่น หรือสิถือว่าเป็นการออกกำลังกายในตัวไปซั่นบ่เนี่ย ผัวเมียตีกันสัมพันธ์ไมตรีเขาก็ยังว่า เป็นงานอดิเรก เอ้า โอ้ ไปจั่งซั่นบ่เดี๋ยวนี้ เจ้าเคยเฮ็ดอยู่บ่ ทางบ้านเจ้ามีอยู่บ่ ห้วย มีแหม บ้านหยังล่ะ บ้าน พูดว่า เอ้า มี บ้าน โอ้ย อย่าสิเว้าหลายเถอะเนาะ บ้านฮีรีวะ เป็นเบิดบ้านน่ะ บ่ เป็นแต่กลุ่มนั่นล่ะ กลุ่มใด กลุ่มใต้วัด โอ้ มันตื่นเช้าขึ้นมานี่บ่มีหยังเด้ ลางเทื่อนี่ ย่างไปนำทางนี่ เห็นเมียเขาเจ้านี่ โอ้ ถามว่า "แม่ ขุมตาจั่งใด๋มันคือเขียว คือดำ คือปื้อ คือก็แท้ เป็นหยังวะ" ซั่น บ่แม่นผู้ตอดบ่ ว่าแม่นอันคนแล่นตำตอไม้พุ้นเด้หั่น ขุมตา เลยอยาก ฮู้ ถามว่าเป็นอิหยัง เออ อยากฮู้ว่าลักษณะผัวเมีย นั่นล่ะ เมียนี่มีเมียดีเมียชั่วว่าซั่นเพิ่นว่า เพราะฉะนั้นคนเฮาอยู่ครอง ก่อร่างสร้างตัวได้กันเป็นลูกเป็นเมียเป็นผัว เว้าง่ายๆ ลางคนก็เกิดปัญหาขึ้นในครอบครัว นั่นล่ะ อยากฮู้ลักษณะของเมียเป็นจั่งใด๋ ของผัวเป็นจั่งใด๋ มันเป็นหยังจั่งเกิดผิดเกิดเถียงกัน นั่นล่ะ พ่ออยากฮู้จั่งซั่นล่ะว่า เป็นอีหยังจั่งว่าจั่งตื่นขึ้นมาแล้วเป็นแซ่ๆ อยู่ข้างบ้านหั่นนะ คันสิเว้านำเมียมีหลายประเภทบัดนี้ ตามแต่เคยสังเกตพิจารณาได้ เมียมาจนนับบ่คู่ แต่ก็บ่ได้อยู่เลิกลาปาหนี ทั้งเมียชั่วเมียดีร้อยอันพันเศษ มีอยู่หลายประเภท คันสิเว้านำเมียถืกผู้ดีนั่นก็ดี เอาเหลือบ่มีไผท่อ แต่ว่าตัวนี้บ่ดีได้คือเขา ก็เลยเฮ็ดให้เฮาเลิกลาปาปอย ถืกผู้ชั่วนั่นก็คักบ่ค่อย บ่มีไผคือ จนว่าคนได้ลือไปทุกหมู่บ้าน เว้าเรื่องค้านก็บ่มีไผเหมือน เป็นเวียกบ้านการเฮือนก็บ่ได้ยุ่งเกี่ยว เว้ากับผัวปานเสี่ยวบ่เคยพ้อเคยเห็น เฮ็ดอิหยังบ่เป็นมีตั้งแต่จ่ม ปานว่าฟ้าถล่มยามเครียดให้ผัว หาแต่เรื่องอ้อนอัวเรื่องนั้นเรื่องนี้ คันผัวโกรธขึ้นสิแล้วจั่งค่อยบรรเทา โอ้ย เว้าไปเรื่อยๆ นี่หมอนี่ จ่มมื้อนี้แล้วบ่เซาฮอดกวบมื้ออื่น เว้าเรื่องค้านก็บ่มีไผลื่น สุดยอดถอดหัว เรื่องเถียงผัวก็บ่มีผู้ท่อ คันผัวเว้าแล้วต่อลวงสาวไปเลย สิเอาหยังเอาเว้ย บ่ได้ลดละ อยากให้แต่ชนะผู้เป็นสามี คันว่าตีเป็นตี ว่าฆ่าเป็นฆ่า สิเอาหยังเอาว่า บ่ได้เกรงขาม ผิดหรือถูกก็ตาม ไม่รู้ไม่ทราบ สาธุเด้อบุญบาป อย่าให้พ้อให้เจอ อย่าให้พ้ออีกเด้อ ขอจำขอจื่อ แม่นบ่ให้ซื่อๆ ข้อยก็ว่ามันแพง มันก็แม่นแล้ว แม่นว่าหมู่มัน แม่นบ่แต่งบ่แปงมอบเวรคืนให้ ข้อยก็บ่อยากได้ร่วมเรียงเคียงหมอน บัดนี้ เฮ็ดจั่งใดบ่เป็นล่ะ วาสนาได้กันไปแล้ว ทุกข์ยากปากหมอง ฮ้ายด่าราวีก็บุญวาดสาดหมา ว่าซั่นเพิ่นว่าบุพเพอารวาส บ่ขาดบ่เกิน แม่นแล้ว บ้านเจ้ามีอยู่บ่คะพ่อ บ่ มี มีก็อยู่ข้างๆ เฮือนนั่นล่ะ ข้างๆ เฮือนนั่นล่ะ เมียลางคนบัดนี้ ผัวเว้าหยังก็เถียงจนสุดออลอด ว่าตั้งแต่ตัวยอดบ่ยอมลงรอย เมียลางคนบัดซ้ำอ้อยเว้านัวหัวม่วน แนวนั้นก็มีในบัดนี้ นั่น ดีไปเบิดทุกส่วน เวียกบ้านการเฮือนอยู่ในความตักเตือนลูกผัวครัวดาก ปฏิบัติพัดถากสม่ำเสมอ แต่บัดยามผัวเผลอไปฟาดผู้ใหม่ หาเขาโกยขึ้นใส่เบิดมั่งเบิดมี ทำถ้าเป็นคนดีให้ผัวหลงเชื่อ อาศัยเอายามเบื่อบัดยามผัวเผลอ เมียแนวนี้ให้ระวังไว้เด้อ ไผได้เป็นคู่อย่าสิให้พวกหมู่มาตีท้ายครัว เมียแนวนี้ทำถ้าดีกับผัวอ่อนหวานแท้ดอก บัดผัวเผลอแล้วก็บอกผู้อื่นมาดึง เมียขี้หึงนี่ก็แฮ่งร้ายกาจบัดนี้ หึงก็หึงขนาดจนเป็นตาซัง แม่นเฮ็ดอิหยังเวียกงานการสร้างสิขึ้นเทิงลงล่างไปไสมาไส นั่นสนอกสนใจเฮาเป็นพิเศษบัดนี้ สุดท้ายแต่สังเกตซอกค้นวนหา ไปไสมาต้องรายงานย่าแม่ ย้านแต่เฮาไปแย่ผู้อื่นผู้ไกล เว้ากับไผก็ว่าแต่เฮามัก ตีหน้ายักษ์ใส่โลดทันที แม่นเฮาเว้านำดีก็หน้าเบี้ยวหน้าบูด ถามอิหยังก็บ่พูด เล่นแง่เล่นงอน คันฮู้ว่าไปนอนกับผู้นั้นผู้นี้ จั่งแม่นจูดแม่นจี้เป็นตารำคาญ ฮอดการงานก็บ่หัวซา เฮ็ดน้ำตาย้อยเป็นเม็ดปานนางสีดา เดี๋ยวๆๆ ซะ นี่มันแม่นความจริงของเขาอยู่บ่ล่ะนี่ นี่มันต่างกันลักษณะผัวเมีย ถืกผู้ชั่วก็เป็นไปจั่งซี้ โอ้ ย้านจะเป็นดอกว่า คนกายไปกายมา คันเฮาถามเฮาไถ่ถืกผู้เพิ่นหวง ก็หาเรื่องมาใส่ว่าเฮาฮักเฮาหอม บัดนี้ถ้านั่งสิงนำซ้อมเฮาทุกข์ก็เบียด คันเว้าแน่ก็เคียดหน้างอหน้างั่ง จักสิหวงเฮ็ดหยัง ส่ำผัวซื่อๆ ก็ละบักคือดื้อ หาละปล่อยมันไป เฮ็ดผู้ใดก็บ่กุ่นบ่เหี่ยน บัดนั้นเขาอยากเปลี่ยนรสชาติของคาว เป็นแม่ฮ้างผู้สาวก็ให้เขาไปแน่ อย่าสู่กินตั้งแต่ผู้เดียวหลายที โอ้ย มันอยากแล้วเนาะ เนาะ สั่นที่เราผู้ชายนี่เว้าเอาดีแต่เจ้าของเด้ อยากให้ผัวว่าดีให้ตามใจเขาโลดแหม บัดนี้สิขอแนะนำ อย่าไปกิ่วไปโกรธไปหวงไปหึง สิดึงไผก็ดึงโลดเด้อพี่ใหญ่ อย่าเอาโลกมาใส่ เท่านั้นเป็นพอ สิไปหวงหยังน้อ เชื่อความข้อยบอก เขาไปซื่อๆ ดอก เปลี่ยนกินเป็นอายเนาะ ก็กลับมาตายกับเมียคือเก่า เสียเวลาเปล่าๆ คันไปหึงไปหวง ปล่อยไปโลดตามดวง คือความข้อยว่า อย่าไปฮ้ายไปด่า ไปสู้ไปเสง ก็สิดีขึ้นเอง ไผเฮ็ดคือข้อย เมียจั่งหนึ่งผัดว่าก้อยไหลเลียนปานลมบัดนี้ บัดถ้ายามลาวเคียดลาวขม เคยพ้อเคยพบ เว้าทั้งป้อนั่น ลาวเลียนมาครบตั้งแต่หัวสุดตีน สิวันพระวันศีลลาวก็บ่เลือก ก็มาจนปากเปียกมื้อใดก็ดี เว้าเรื่องก้อยว่ามีว่าสิซ้ำความเก่าว่าซั่น อย่าลวงหลาย ลวงว่าแม่นดังห่านนะโลดเนาะ ฟังเว้านี่ นี่เว้าเรื่องเมียมักป้อย จั่งแม่นมีหลายเล่า คันสิเว้าเรื่องเมีย มีทั้งดีทั้งเสียค้ำกันจังจะ มีทั้งดีทั้งเสียค้ำกันจังจะ ต่อจากนี้ฟังเบิ่งลักษณะของผู้เป็นผัว มันสิแซ่บสินัวคือเมียหรือไม่ ผัวจั่งหนึ่งนั่นผัดมักเล่นไพ่โบกทัวร์ไฮโล เบิดเงินแล้วก็โง่ขอนำแม่อีก คันบ่ให้แล้วก็หลีกศอกหน้าศอกหลัง มันสิถืกเงินดังของเจ้าคักแน่ อันนี้มันเป็นประเภทของผู้ชายแม่นบ่ล่ะ คือกัน ลักษณะของผัวบัดนี้ ผัวก็มีหลายเด้ ผัวดีก็มี ผัวชั่วก็มี ฟังสิเว้าให้ฟัง ใส่กุญแจปากไว้ก็ได้ คันบ่ระวังมันสิถืกเงินดังเจ้าโลดคักแน่ เกิดเป็นมื้อมีแต่เล่นการพนัน คันเมียฮ้ายก็ถืกสันมือโลดบับแบบ การพนันทุกแบบบ่ให้ผ่านสายตา บ่เล่นตั้งแต่หมากัดกันเท่านั้น ผัวจั่งซั้นก็มีอยู่ถมเถ ไปเบิ่งบ้านลำเดเด้อ คันว่าบ่แม่น เสาร์อาทิตย์ก็แล่นเล่นม้าเล่นมวย ถืกมื้อใดเพิ่นซวยเตะเมียซ้ำทุกข์ บ่จักเจ็บจักหุก ปานว่าเขาซ้าย ผู้เป็นเมียโลดพอตายแต่หั้นปากบ่ออก ย้านถืกเขาถืกศอกแถมท้าย ไพรุ่นวาสนาพาบุญลงไปกรุงเทพฯ เหลือแต่กำนำเมบนอ พันละเมียรู้โตนสาดเอาเหลือแต่ว่ามีทางซอย เฒ่าๆ บ้านเจ้ามีอยู่บ่เฒ่าแนวนี้ อันประเภทผัวแนวนี้ มีแต่ว่าคันอยู่ข้างๆ เฮือนเนาะ ผัวจั่งหนึ่งนั่นก็คัก บ่ค่อยกินเหล้าเมายาบัดนี้ ตื่นมื้อเช้าขึ้นมาต้องหาแนวมาเป๊ก เงินนี่เป็นเรื่องเล็ก คุยโม้โอถงบัดนี้ สิเหล้าเถื่อนเหล้าโรงกินได้บ่ฮิ นั่งตาเปียกยิ้มหิ บ่ได้เกี่ยวการงาน กินไปแน่ก็พานกับเมียกับลูก เมาจนเว้าบ่ถูกเป็นถ้อยเป็นคำ ย่างแล้วเซไปตำสาดโถแอง ยังให้เมียนั่นแพงมาให้เสวย คนอย่างข้อยนี่เสวยยกโป้กี่ดี เดี๋ยวความจริงมาบอกหน้าหมอนี่ โอ้ เมียว่าเซาสาพีอย่าสู่กินมันหลาย ฮ้องว่ามึงเคยตายหรือยัง เพิ่นเว้าน้อยกะฤทธิ์ของเหล้า พาลวงพาเลย เรื่องการงานกะเสย ไม่ยุ่งไม่เกี่ยว ออกจากบ้านหาเที่ยว ปานบ่าพวงแวง ไปแต่เช้าฮอดแลง คันบ่ถึงขวดกะบ่กลับมาจวบ บ้านซองเคหา ผู้เป็นภรรยาเทิงอุกเทิงอัง ก็ได้แต่นั่งโศกเศร้าเหงาใจ จักสิเว้าจั่งใด บ่มีความปาก อันนี้นั่นก็หากเป็นกรรมของลาว ผัวจั่งหนึ่งนั่นผัดมักเล่นสาว แอบมีเมียน้อยบัดนี้ มีอยู่บ่บ้านเจ้าพ่อใหญ่ บ่มีหรอกเนี่ย บ่ค่อยมีหรอก นี่ก็ยากบ่ค่อยของผู้เป็นเมีย เงินหาได้ก็บ่เหลือแบ่งหั้นแบ่งนี่ เว้าง่ายๆ นั่นแม่นลาวมักสีหลายผู้หลายคน น้อยเมียน้อยมาวน เมียหลวงขึ้นหืด แล่นใส่กันปืดๆ พอเกิดความหึง บ่แม่นกูกับมึง นี่ๆ ตายบ่เอาว่า ว่าซั่น ปากหมอลำนี่แหละเนาะ เพราะว่า เมียแนวนี้ข้อยก็ซังหลายโลดเลย เว้าหลงหน้าหลงหลัง เอาแต่ความจริงมาเว้าไว้หมอนี่ บ่แม่นกูกับมึงออกมวยต่างข้าง สู้บ่ได้ก็ซ่าง คันตายเป็นตาย นี่ล่ะมีเมียหลายทำให้ยุ่งยาก หาเลี้ยงท้องเลี้ยงปากขาดๆ เขินๆ คันเอาเงินไปให้เมียใหญ่ เมียผู้น้อยไปเว้าใส่ว่าบ่หัวซ่า ส่วนห่างส่วนป๋าขึ้นโลดพร้อมบาท ให้เมียน้อยนั่นไปขาดผู้ทั้งเมียหลวง เลยกัดกุ้มสุมซวงวุ่นวายหลายเรื่อง ผัวจั่งหนึ่งผัดมักเสื่องเงินลูกเงินเมียบัดนี้ โอ้ หลายคัก คันสิเว้าเรื่องผัว เดี๋ยวๆ นี่ คำว่าเอาเมียหลายคนนี่ล่ะ เพิ่นว่าเมียหนึ่งนี่มันพึ่งมันผาย เมียสองสมองแตก เมียสามม้ามแตก เมียสี่บีแตก จั่งว่ามันผิดกัน บ่ผิดนา บ่ผิดนา สิเว้าเรื่องผัวมักเสื่องเงินเมียบัดนี้ เออ โอ้ย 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 เงินหาได้นั่นเหลือไว้โลดส่วนหนึ่ง แนวบ่ฮ้องคืออึ่ง ไผสิหาเห็น คันไผเสื่องบ่เป็นเมียฮู้เคล็ดลับให้จำไว้เด้อครับ สิบอกบ่อนสำคัญ ตัวของผมก็เคยเสื่องคือกัน เทื่อ 100 200 ลาวก็บ่เห็นจ่อยผู้เป็นภรรยา อย่าว่าแต่เจ้า อย่าว่าแต่เจ้า บ้านเฒ่านี่แฮ่งเก่ง โตการแม่นเฒ่านี่ละ บ่แม่นนา บ่แม่นนา โอ้ย ผู้ลางคนบัดนี้เสื่องไว้นำถุงขานั่นก็ดีอยู่เติบ หรือเสื่องไว้ในเกิบก็สุดยอดปลอดภัย หรือว่าสิเอาไปเสื่องไว้หั่น พระข้อสำคัญอย่าให้มีแนวสาบมันตกลงมา น้อยกับภรรยาฮู้เล่ห์ฮู้เหลี่ยม การเสื่องเงินต้องสงบเสงี่ยม คือจั่งบ่มีหยังบัดนี้ เว้าเรื่องลักษณะผัวเมีย ว่าเมียดีเมียชั่ว ผัวดีผัวชั่ว บัดนี้มาฮอดบ่อนใด บ่อนผัวเสื่องเงินเมีย เป็นหยังจั่งเสื่องเงินเมีย มันมีหลายอย่างการเสื่องเงินเมีย ผู้ลางคนก็เสื่องไว้ถุงขานี่ก็ดีอยู่เติบ หรือเสื่องไว้ใต้เกิบก็สุดยอดปลอดภัย หรือว่าสิเอาไปเสื่องไว้หั่น พระข้อสำคัญอย่าให้มีแนวสาบให้มันตกลงมา น้อยแล้วภรรยาฮู้เล่ห์ฮู้เหลี่ยม การเสื่องเงินต้องสงบเสงี่ยม คือบ่มีหยัง เฮาต้องคอยระวังอย่าให้มีพิรุธ เขาจับได้ก็สมมุติว่าข้อยลองใจดอก ว่าซั่นก็ว่าจั่งซั่น ตัวนี้ก็ลิ้น เสื่องเทื่อหน้าเทื่อใน เขาจั่งบ่สังเกต บัดนี้ มีอยู่หลายประเภทวิธีเสื่องเงินเสื่องทอง เงินเจ้าของก็เป็นหยังจั่งเสื่อง ผู้ลางคนก็สิสงสัยเด้บัดนี้ คันเจ้าอยาก หลายแนวเนาะ ฟังเบิ่งเด้อ อ้าว ผู้ลางคนเสื่องไว้เล่นของคาว บัดยามไปเที่ยว เงินนำเมียนั่นบ่เกี่ยว ย้านเขาสงสัย ผู้ลางคนเอาไปซื้อยาซื้อเหล้า บ่ได้เอาเงินเจ้าดอก เพิ่นฮ้องโว้โว้ เพิ่นฮ้องใส่เมียเพิ่น ว่าได้แท้เงินโตมวลเพิ่นเสื่องว่าคักแน่ คันเอาเงินมาแต่นำผู้เป็นเมีย บัดนี้บัดกลับมาแล้วบ่เหลือก็มีเสียงมีปาก เพื่อตัดความยุ่งยาก ผู้ที่เป็นผัวจะเอาเงินส่วนตัวมวลที่เพิ่นเสื่อง เว้ามาแล้วหลายเรื่อง เอาล้นเอาเหลือลักษณะผัวเมีย ผู้ดีผู้ฮ้าย ผู้บอกลอนสอนง่าย ผู้ป้อยผู้เวร ผู้เพิ่นบ่เป็นก็อภัยอย่าโทษ อย่าสิกิ้วสิโกรธ ป้อยด่าราวี ผู้เพิ่นดีก็บ่เอามาว่า ผู้เฮ็ดบ่ถืกท่าผิดจากศีลธรรมก็จึงเอามาลำ พ้อเป็นข้อคิด การที่ใช้ชีวิตก่อร่างสร้างตัว เรื่องเมียผัวปัญหาโลกแตก คันฟังแล้วก็แยกความชั่วความดีออกจากกันซะตี้ จั่งสิมั่นสิแก่น ผู้ผมเว้าก็บ่แม่นว่าสิเลิศสิเลอ ก็มีพลาดมีเผลอคือกันนั่นละ ตั้งแต่จับขางะงัดตอร์ปิโด ว่าสิแทงกงโตก็ยังผิดยังพลาด เปิ้นลงไปไสยศาสตร์ ลางเทื่อลางทีความผิดพลาดย่อมมีเกิดขึ้นทุกเมื่อ นี่ล่ะลักษณะเมียบ่ดี ผัวบ่ดี แต่ว่าผู้ดีบ่ได้ว่าให้เขาเจ้า เอาแต่ผู้ที่เพิ่นปฏิบัติผิดฮีตผิดคอง บ่จักฮีต 12 คอง 14 ฮีตผัวคองเมีย โบราณเพิ่นว่าผัวเมียนี่ กูมึงบ่ให้ว่า ข้อยและเจ้าตะพ้องเฒ่าชั่วสิวัน ว่าซั่นเพิ่นว่า แต่ซุมื้อบ่เป็นแนวนั้นเด้ บ่ว่าแต่มึงแต่กูแล้ว ยามเครียดเนี่ย ผัวบักแฮงฟ้อนอ้อมมึง ว่าซั่นก็มี สำหรับปีแล้วเพิ่นเครียด สำหรับปีแต่ด่า แต่ว่าผัวเป็นตาด่ามันก็พอด่าอยู่เด้ล่ะ ยามกินข้าวให้ผัวแพงกินก่อน ว่าซั่นเพิ่นว่า คู่มื้อบ่เป็นจั่งซั้น คันถ้ากินก็ คันถ้ากินรุ่นผัวนั่นบ่ตาย เพราะว่าผัวนั่นไปหาเลาะเล่นโบกไพ่ไฮโลไก่กุ้งปูปลาอยู่พุ้น ยอมรับ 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 จั่งว่าสมัยคู่มื้อมันแตกต่างกันหลาย แล้วเอาจั่งซี้ซะ เดี๋ยวซะ เอาจั่งใดบัดนี้ คนเฮานี่เกิดมานี่นอนทุกคนแม่นบ่ล่ะ นอนทุกคน เจ้าก็นอน ข้อยก็นอน ก็ธรรมดา ยายนี่ก็นอนคือกันล่ะนี่ กูเว้าแว่ๆอยู่นี่ กิน สินอน เอา เว้าล่วงไปเลย โอ้ เฒ่านี่ คนเฮาเกิดมามีสี่อย่าง กิน ขี้ นอน ฮู้แล้ว นี่ล่ะโบกไหม เจ้าฮู้จักบ่ เจ้าเคยฝันบ่บัดเจ้านอนนี่ ฝัน ฝันอยู่บ่ จนบ่ได้นอน คาแต่ฝัน เอ้า เลยบ่นอนจักเทื่อเด้ เฒ่านี้ คาแต่เจ้าฝันตั๊วนี่ บ่ หมายความว่าจั่งซี้นะ ฝันหลายมันก็นอนบ่อิ่มนะ โอ้ เป็นซั่นตั๊วนี่ ผู้เฒ่าเพิ่นพาว่านะ เฒ่าโบราณเพิ่นว่านอนหลาย ฝันหลายนี่นอนบ่อิ่ม ว่าซั่นเพิ่นว่า เมาแต่ฝัน เมาแต่ฝัน เพิ่นยังว่านอนหลาย ฝันหลาย อ๋อ ฉี่หลาย ปลายค่อยแหลม บ่ฉี่ แน่ ฉี่ค่อยหลาย แน่ เอ้า โย่ อย่าสิว่าเป็น โอ้ มันค่อยหม่องนี่เนาะ มันลงหม่องนี่ มันค่อย หม่องลง มันลงหน้าผาก โอ้ยเนาะ เอาสิเนาะ จั่งว่าเนาะ คนเฮานี่ฝันแหละแม่นบ่ล่ะ อยากฮู้แต่ว่ามันเป็นหยังว่าจั่งฝัน ว่าผู้ใดว่าเฮ็ดให้ฝัน โอ้ มันมีหลายตำรา มันฝันจะว่าจั่งซั่น มีหลาย นั่นล่ะ ตำรา อยากฮู้ล่ะ เจ้าก็ฝัน ข้อยก็ฝันคือกัน เวลานอนมา อยากฮู้ว่าคนเฮาเป็นหยังอยากฝันบ่ อ่ะ นั่นล่ะ สิเว้าให้ฟัง อยากฮู้ว่า คนเป็นหยังจั่งฝัน เจ้าอยากฮู้หรือบ่ แม่นผู้ใดแล้วนอมาเฮ็ดให้เฮาฝัน นอนนำกันกับลูกแม่เฒ่าก็ฝันว่าได้เด้าของหมูของหมา ตามแต่อ่านตำรามาแล้วเนาะครับ คันเฮานอนหลับปั๊บต้องฝันทันที จักฝันฮ้ายฝันดี ฝันว่าถืกเลข ฝันว่าถืกเบิกเงก ฝันว่าควายชน ฝันว่าได้ตากฝน ฝันว่าตากแดด ฝันว่าได้เป็นแพทย์ใส่ห่วงทำหมัน ดูแล้วแต่สิฝันฮ้อยปีนพันอย่าง โอ้ย อันเดซ่าเอ้ย พ่ออยากเป็นแพทย์อยู่เด้เนาะ คือสิ ให้ความเห็นต่างๆ ผู้เขียนตำราบัดนี้ ในจิตวิทยาว่าเกิดจากความคิด คัมภีร์พราหมณ์ว่าเป็นการนิมิตบอกลางสังหรณ์ ว่าซั่นเพิ่นว่า แม่นว่าเจ้าสินอนหลับโกนโก้โก้คัน เจ้าสิมีโชคถืกเลขถืกหวย เจ้าสิร่ำสิรวยบุญนำหำตรง ยมราชก็สิส่งให้ไปรษณีย์ เอาเลขตัวดีๆ ใส่ซองมาแจก ไปรษณีย์ก็แบกเอาถุงจดหมาย แล้วก็หาเลาะยายคือความเพิ่นบอก เลขตัวใดสิออก ให้เจ้าฝันเห็น ยมราชเพิ่นเซ็นใส่ซองเรียบร้อย สิถืกหลายถืกน้อยนั่นแล้วแต่ผลา จั่งว่าเทวดาผีเฮือนผีบ้านน่ะ พากันจ่มค้าน มื้อใดก็ดี พ่อนายไปรษณีย์เอาซองมาแจก ไปรษณีย์ก็แบกเอาถุงความฝันก็จ่มค้านคือกัน แต่หากเป็นหน้าที่ทั้งเจ้าทานเจ้าที่ก็จ่มว่าหนหวยบัดนี้ คันแม่นผู้ใดซวย เพิ่นก็เขียนเลขตัวบ่แม่น บอกให้ผีหัวแกนมาหลอกมาหลอน ว่าตั้งแต่เจ้านอนก็ฝันเห็นว่าแบบบัดซื้อแล้วก็แจบบ่แหะบ่สุย เสียเงินไปเป็นปุ๋ยบาปนำกำจอง บ่ออกจ้อยแม่นบ่นี่ บ่ออกแล้ว ถ้าเพิ่นฮู้ว่าเจ้าซวย เพิ่นก็เขียนเลขตัวบ่แม่น เจ้าก็ฝันเห็นไปซื้อก็เบิดเงินซื่อๆ คันเฮ็ดบ่ถืกห้องผิดหีดผิดเปิง บัดนี้ก็ได้ยินไปถึงหูยมราช คือสีควายคาขาด คือผีหมอแคน บ้า ก็ได้ฝันว่าแตนตอดหำตอดดาก จนได้ฮ้องกากๆ ทั้งหลับทั้งฝัน เห็นบ่ โอ้ ผู้ใดนอนนำกันวันศีลวันพระ บัดนี้ผู้ใดจับขะงะบ่ได้เว้นยาม เว้าง่ายๆ คันคนนอนนำกันวันศีลวันพระจั่งซี้ ผิดหีดผิดคอง เพิ่นว่าซั่น ผิดหีดแม่นบ่ เพิ่นก็ฝันไปตัวทีบแล้วบัดนี้ ถามหมอลำเดชาก่อนว่า เพิ่นว่าฝันนี่ เทวดาคันว่านอนตื่นสวย เทวดาเพิ่นป้อยมันแม่นอยู่บ่ อันคำฝัน ป้อยแล้ว แต่ว่าเฮาหั้นบ่ได้ยิน เดี๋ยวสิเว้าให้ฟัง โอ้ ใส่กุญแจไว้โลด ผู้ใดจับขางะกันยามวันศีลบัดนี้ เทวดาได้ยิน โอ้ งวกหน้ามาเบิ่ง ตีกะลอเปิงเปิง บอกบริวารฟ้าวขึ้นไปรายงานท่านยมราช คันเจ้าบ่สามารถบ่ามื้อบ่าวันเสพเมถุนนำกัน ผัวเมียเสียท่า ยมราชก็สิว่า จงเอาความฝันไปแจกให้พวกมันฝันไปทั่วทีป ว่าซั่นเพิ่นว่า โอ้ ทั้งผู้ผัวให้ฝันว่าคนหนีบ ทั้งควยทั้งหำ ทั้งผู้เมียให้ฝันว่าได้กำเอาคองูเห่าแล้วเอามาแทงดองเต่าฮ้องว่าอยู่ไว้ๆ คือว่าฝันมายายให้พวกมนุษย์ นั่นแม่น โอ้ พ่อใหญ่พุทธอยู่เมืองกุมภาวาบัดนี้ นี่ล่ะผัวฝันมายาย โอ้ เดี๋ยวๆ ท่า เดี๋ยวเว้าจั่งซั่นนะ อันชื่อว่าพุทธ พุทธนี่ มันบ่อยากให้เว้านะ เป็นหยังจะบ่อยากเว้า ก็พ่อเฒ่าได้หั่น พ่อเฒ่า บ่ พ่อเฒ่าได้หั่น อันนี้พุทธเมืองกุมภาวา โอ้ แต่เป็นคนนั้นหาประกันชีวิต ได้เงินแล้วก็มิดปานเอียนลงตม ไปหาใส่คารมหลอกให้คนเชื่อ ตั้งแต่คาวยังเมื่อลาวยังเป็นคน ไปหาส่อหาสนหาต้มหาหลอกให้เขาจ่ายเงินออก แล้วก็เสยเตยเว้ย ถามเอาคืนก็เสยปานเห็นหำพ่อ กรรมของลาวได้ต่อไว้แต่หนหลัง ตายไปแล้วก็ยังติดตามบ่ขาด พญายมราชให้เป็นไปรษณีย์ประจำอยู่เมืองผี บ่ให้เกิดชาติใหม่ แบกความฝันจนไหล่โปกปานคองัว จักฝันต้มฝันตั๋ว ฝันผิดฝันแม่น จนหลังแอะหลังแอน ลาวแบกความฝัน คนเป็นร้อยเป็นพัน เทื่อสิแจกให้ครบจนลาวย่อมือนบ ผมหลาบผมจำ ผมสิบ่สร้างกรรมอีกดอกขอรับ ยมราชบังคับ ถืบตีนผางผาง มึงต้องไปตามทางของมึงเฮ็ดไว้ เอาความฝันไปให้ผู้เขาหลับเขานอน ถุงเท่าองค์มังกรแบกจนหลังโกง มึงอยู่ในประจำองค์มังกรนี่หรอ เทื่อสิเอาไปส่งให้มันครบจำนวน บัดนี้ให้ว่ายากสมควรอยู่แน่หลายเติบ ส่งบ่ทันก็ถืกเจิบจากเทวดา ให้มันแจ้งออกมา พวกคนนอนตื่นสิให้ฝันมื้ออื่นว่าบักห่ากินหัว ว่าซั่นเทวดาว่า พ่อใหญ่พุทธลาวกลัวพายถุงแล้วจ้ำขึ้นเฮือนสูงลงเฮือนต่ำ บ้านนอกในเมือง ให้ว่าจนคางเหลืองที่สิแจกให้ทั่ว ตั้ง 50 ล้านกว่า ก็คิดเบิ่งติเอา ผู้มักเล่นของคาวปะหลับไว้กว่าหมู่ เสียงหันใจบูเทิงผัวเทิงเมีย แนวเพิ่นอ่อนเพิ่นเพลียหลับปิดอ้อยซ้อย พ่อใหญ่พุทธลาวป้อยว่าบักห่ากินไตเกินสุสีกันไว้ มันนอนหลับง่าย อยู่ อันนั้นเอาว่าเดชะ เดชะ โอ้ย อย่าสุเว้าเสียหน้าไว้บอก โอ้ สามเทื่อได้นี่ บ่ให้ว่าพญาพุทธ พญาพุทธนี่ เว้าบ่ได้บ่ คันนอนหลับง่ายแล้วมาแจกความฝันบ่ทันนะ เพราะฉะนั้น โอ้ พ่อใหญ่ก็ระวังไว้ พยายามบาไว้แน่ อย่า โอ้ย อยากให้เว้าความใหม่นะ บ่อยากให้ว่าพญาพุทธนะ อย่างนี้เนาะ พญาพุทธก็ นี่จะแม่นกูนาย บัดถ้าแจกความฝัน คันมาแจกบ่ทัน กูก็ถืกฮ้ายอีก แม่นสิหลบสิหลีกก็บ่พ้นสายตา พัดไปเป็นผีมาบ่สำบายจักเทื่อ ว่าซั่นละว่า ลาวจ่มเปิดจ่มเวือ ผู้ลาวแจกความฝัน ผมไปได้พ้อกันกับลาวคราวหนึ่ง อยากฮู้ความลึกซึ้งเลยไถ่เลยถาม บัดหายามไปแจกไปจ่าย มาคือสิแล้วใหญ่ คนตั้งหลายแสนถามลาว ลาวเลยบอกแบบแผนให้ผมฮู้เหตุ ว่าต้องนั่งสังเกตเบิ่งความเป็นไป ว่าซั่นละว่า ผู้นี้เฮ็ดจั่งใดเวียกงานการสร้าง สินอนหลับระหว่างจักทุ่มจักโมง เอาความฝันมาปลงไว้เลยล่วงหน้า บอกง่ายๆ ผู้ใดค คนหลายๆ นี่ เฮ็ดจั่งใดยังสิแจกครบ ลาวเอาความฝันมาปลงไว้โลดล่วงหน้า โอ้ บ่ทันนอนก็ซ่างเอาปลงไว้หัวบ่นอนเจ้า เฉพาะคนได้ฝันเนาะ ยามนอน นอนบ่นอนก็อย่ายายไว้แล้วหนี เพราะความฝันมันมีฮ้อยอันพันเก้า คันสิมัวแต่เฝ้าให้เขาหลับเขาไหลมา คือสิไปไสแล้วเหอะ บักห่า ว่าซั่นละว่า ดีบ่ดีถืกด่าถิ่มๆ เสียๆ จะแม่นยากเอาเหลือกากกำลำบาก ตายเป็นผีก็ยากกลับซ้ำเป็นคน ผู้นอนหลับดนๆ บ่ลุกบ่ตื่น แจกความฝันเป็นหมื่นห่อทอกองเพล ให้ฝันพ้อฝันเห็นรถลามาขี่ ฝันว่าสีแมงมีสีแมงกีนูน แล้วแต่บาปแต่บุญของคนผู้นั้น มีทั้งฝันเห็นหมา เห็นตา เห็นปู ฝันเห็นหูตึงหึง ค่อยตึงแล่นตำ มันหลาย ฝันว่าได้เฮ็ดแมงมีก็ฝันเนาะ โอ้ ผู้แจก แล้วแต่ละสิเอามาแจก เฮ็ดจั่งใดว่าบ่เป็นละบาด อ่ะ อันนี้แม่นเว้าเรื่องความฝันพ่อใหญ่ลาวสงสัย แต่ว่าบาดนี้เอาจั่งซี้ซะเนาะ เบ็ดเตล็ดตลกโปกฮานี่ก็เว้ามาแล้ว ลำเท่าใดก็เอาแต่ม่วนสมัยใหม่ แต่ว่าบาดนี้สิเอาเรื่องประวัติเมืองต่างๆ ให้พ่อใหญ่นี่ฟังจักหน่อย นี่ล่ะ พ่อกำลังสนใจ กำลังสินั่งฟังอยู่นี่ว่า อยากให้เจ้านั่นเว้าเรื่องของไอ้ อันนี้เจ้าเว้ามาแล้วแม่นบ่ล่ะ ว่าเรื่องของประเภทม่วนหนุ่มม่วนสาวเว้ามาแล้ว เดี๋ยวนี้เอาอวยเข้าหาผู้เฒ่าเนี่ยนะ ผู้เฒ่าผู้สาว ผู้เฒ่านี่ก็ฟังได้คือกันนั่นล่ะ ผู้สาวก็บ่ได้อัดหูไว้เด้ แม่นอยู่บ่ โอ้ย ที่จริงเรื่องประวัตินี่ล่ะ มักแฮง ผู้เฒ่านี่เพิ่นมักอยากฟังเป็นประเภทประวัติเด้ ประวัติเมืองอุบลบ่ เมืองศรีสะเกษบ่ สุรินทร์ บุรีรัมย์ ฮอดโคราช ประเภทภาคอีสานเฮานี่ล่ะ ร้อยเอ็ด เจ็ดปางเอี้ยม หยังแหละ 29 แม่บันได แม่น โอ้ โอ้ หมอลำนี่ฮู้หลายเพิ่นเนาะ นั่นล่ะ เขาว่าลำ ลำนี่ ลำมีหลายอย่าง ลำอีหลีก็ได้ ลำเล่นก็เป็น ลำเล่นคือขึ้นขี่หลังควาย ยามสวยๆ ไปหน้าแล้ว โอ้ ลำไปพร้อม มันสิเป็นว่า เดี๋ยวๆ อันลำเล่น ลำเล่นนี่ ลำมันมีหลายอย่าง สวยๆ ไปหน้าก็ขี่ควายไปพร้อม ที่ ลำเล่น ขี่หลังควาย ขี่หลังควายลำบ่นี่ นี่บ่ได้เงิน ลำเล่น โอ้ นั่นน่ะ ลำเล่นเป็นบ่นั่น เอา เอาละเฒ่า ข้อยอยากฟังล่ะ คันเว้าเรื่องประวัตินี่ อ่ะ อยากฟังประวัติต่างๆ ว่าผู้ใด นั่นล่ะ มาสร้าง มาตั้ง มาแต่งขึ้นซะบ่ อ่ะ ประวัติแต่ละจังหวัด เอาอุบลก่อนเนาะ เอาจังหวัดอุบลก่อน ว่าไปเลย บัดนี้จะถึงเรื่องเมืองอุบล ก้นกำตั้งอยู่ริมแม่น้ำลำห้วยแม่มูน มูนนี่เกิดจากพุ่นหอย่านางเพีย เพื่อภูเขาพญาเย็นเทือกสูงสั้นสอง อุบลคลองนั้นลำ ตำนานบอกบ่ง ท้าวคำผงก่อสร้างทางใหม่กวนโพน เริ่มแรกต้นเสียงกำนำมา พระตาซุ่มเสียงกกเก่าเครือตระกูลต้น ทั้งทิดพรหมท้าวนามาปูนปลูกแต่ง ทั้งบ้านแก่ท่าสร้างเส้าสร้างกวนต่อ บุงมาแรงบ้านขอท่าลาดหนองสาลา เป็นมนต์พาพ้นโยกสัวข้าหยุดยั้ง แต่หลังดงอูเผิงหนองบัวก็ได้ว่า ซุ่มพระตาแต่งตั้งเมืองขืนก่อนคน สร้างวัดต้นน้ำว่าวัดสุปัดจัดปทุมเทวาก่อปูนปันไว้ วาลินได้วาลีคำนำแสบเจละแม่แม่นห้วยเห็นอมกะแม่นน้ำ นิยายหนึ่งก้าวกามมาคนจอมแจเกลือ ว่าซั่นก็สิได้ตั้งชื่อว่าห้วยเจละแม่ เจละแม่ นี่บอกว่า ตั้งแต่ก่อนผู้สาวต้มเกลืออยู่ ผู้บ่าวมาขอ ขอแจเกลือแน่ ว่าซั่น ผู้สาวเลยเดะใส่มือให้ว่าแจทะแม่ แจทะแม่ เลยชื่อว่าเจละแม่มาเท่าซุมื้อนี้ โอ้ นี่บอกเขาว่าแจละแม่ ทางเหนือเมืองตะการบ่อมูลมั่งเขา เดิมดาเข้าคูหรูกกหากลำบากได้เคลื่อนย้ายหมายสู่รบกัน เสาธงนั้นเขตคายบ่อนปักหลัก ห้วยจิกเป๋าพะเลาจบต่อเซบกขุน ขุนพลกานำพาพวกไพวัดพะเลาอยู่ใต้พะนานผุ่นแต่งแปง บอกให้แจ้งนามว่าบาเจียงเกิดเป็นเมืองพะนาน ท่านจานเขียนไว้โค้งเจียมได้เป็นโค้งต้านตรงเข็มมาลาดอยู่ส่งโค้งจำแม่ส้น ตั้งแต่ต้นโคกโกงดอนสารน่านมายกออกไปแปลงสร้างมาทางปีศานุมานเมืองเก่าประวัติมีแต่เขาอสูรได้พักผ้า ตลอดหนองทับมาพ้นหมื่นมาพักตกหอนอำเภอเลิงยอดเซเขาเว้าดงดอนเป่าบ้าดงท่าลงทงเลิงนั้นเป็นตรงลงเลยต่างกอเมือง กาวบอนเบื้องอำนาจหน้าผือพญาลือมาแปลงแต่งเมืองตามผอ เดิมนั้นเป็นบ้านขอปูแปลงจัดแต่งหากแม่นแซงสาดสันพะวอเจ้าสู่นาย เซบายตั้งน้ำทางลงมูลต้นตระกูลของเฮาเลามาให้มันเพี้ยนเวียนมาเว้าคำสมิงคงทีเกษมศรีสื่อบ้านเลยหงายกายลง ตั้งทงกวงอำเภอม่วง 30 ดินก็เป็นดินแข็งแก่นปานตอไม้โง่ลงใต้เมืองพิบูลไพรลุมซุ่มบ้านโพกะเว้าแค้มแกงแม่งู ไล่อำเภอต่างๆ มาฮอดพิบูลบัดนี้ สะพือนั้นอันฮู้ซ้ำพืชเดิมดา โง่ลงมาอุดมเดชดีทั้งเขา พวกเสือขอขอมข่าจ๋าเสียงเล่งตี เว่มาทางฝ่ายเขืองเมืองนี่บ่นาน ตั้งอยู่บ้านสร้างท่อปลาฝาบั้งไฟผาแดงตกจั่งใส่น้ำตามบ้าน จ๋าเถิงด้านเขื่อนขันเมืองไกลบ้านลุ่มพุกนั้นได้เดิมตั้งชื่อเมือง กูจานเครื่องเขตถิ่นดินดี ยังมีเมืองเขตแข็งแกร่งไว้ ยโสธรไกลพุ้นเดิมดาบันสิงทากะท่าทรายทุกข์ให้เข็นฆ่าแม่ตาย สร้างธาตุไว้ใส่กระดูกความกด แต่ก่อนเป็นเมืองยศชื่อเดิมนานไว้ หันธนาชัยนั้นเดิมดาบันฟ้าหยาดราชสีห์หมอดไหม้ค้อนได้ล่วงลง บัดนี้โค้งศรีสะเกษขุขันเดิมพงพันสาบค้อนเติมเต้า ศิลพันธ์เจ้าเลวกันกับอ้ายหนุ่มทัพทันกลุ่มต่อสู้เลวลามหยาดทิ้ง ศรีสะเกษจิ่งไส้บุราปูแปง มีทั้งแท่งพรหมทัตก่อเฮือนห้างยาว เป็นเมืองซาวขอมข่าดำดินด้วยเดช หลอดแผ่นผืนบูขืนกายเสียน คนจังเพี้ยนศรีสะเกษเป็นน้ำสาบ่งามสีดำสวยเยอมีด้วย นี่เขาสวยคนเดียวบ่นี่ ศรีสะเกษ ยังว่ากันไปทางพุ้น ไปทางศรีสะเกษนี่ มีฮอดสวยยอด กับโปตายื่นมื่นตาขึ้นนั่นแต่หมู่เดียวกัน โอ้ คอมเมนต์ก็มีบ่นี่ เป็นจั่งใด ซุ่มนี่ซุ่มสวยแม่นบ่ ประวัติเมืองศรีสะเกษ เออ ก็พอฮู้อยู่ดอกว่า เอา เว้ากันนะ เว้าต่อไปกันนะ ทำด้วยไว้พระวิหารวัดอาจ มีปราสาทก่อสร้างหินหลอมกายกอง สากำแพงนั้นต้องค้อมสู่ขุดสา ขุนเสนาอุทมทุมพรก่อมารุ่นหล้า จะถึงบ้านขุนหารเก่งกาจอำนาจสูงผู้สร้าง วางไว้ใส่น้ำกันทราละกามเขตด่านดอนแก่ แว่มากันธนาลมซื่อมีมาขอน หนองบ่อนนั้นเดิมพันตั้งแตง ปลูกแต่แตงส่งให้ขายได้สู่เฮือน เว้าให้เพี้ยนเมืองซื่อรัตนะ หากมันเสียงล้างลาย กายเกาะกายปูนแปลงตั้ง บ่อนถ้าถูกมาขังจดกันคนละฝ่าย มีท่าสายท่าพระพร้อมมูลเข้าเครื่องกลาง เมืองสุรินทร์ขอมสร้างวัดใหญ่เป็นกก เมืองนี้เป็นเมืองปกก่อกำแพงหุ้ม เป็นพวกซุ่มเขมรเว้าลัวเลียนงเนง ประโคนไส้ปราสาทพร้อมขอมสร้างแต่งเมือง จาบ่อนเบื้องน้ำว่าบุรีรัมย์บัดนี้ นำมาสายนางรองซองสะโกคนขา เป็นบ่อนป่าจิตเท้าดึงเกียนหลากแก่ บ้านกงรถแท้ๆ จำไว้ที่ทาง ล้นหอดขางลำปลายมาดดงสตึก ทั้งจุมพลพิมายฝ่ายเหนือทางผี เป็นฐานที่เมืองหงบอกเล่า เป็นเมืองเต่าแต่แยงแซงสร้างหึงนาน โพสะกางแม่นบ้านจำตอแดนพิมาย ฮอดพุทธไทยไพศง ทงกุลามันงอ งอมาเว้าดงเข่งสามยาน มันเป็นบ้านกายบ้านสถานกวงทงหน้า น้ำท่านั้นห้วยสะแทนลำสู้ ดูไปถึงพิมายหากเป็นป่าจิตสร้าง ถ้ำปางหินล้อมจอมดอยสามซอ เป็นเมืองขอขอดหมันข้าวหมวยมิงม่อน ท่าปะกิกับก่อนเมียมิงอรพิน ตายเพราะสัญญาลักก่อกวมหินไว้ เป็นเมืองไก่กวนบ้านข้าวหลังตั้งแตง สร้างขึ้นด้วยหินแข็ง มีพระปางก่อไว้หินก่อนกายเทิน โทนเอิ้นพญาว่าสำริดบัดนี้ คุณหญิงโมเลวลบต่อลาวตีม่วน สมควรน้อยังไว้ประดับดีทุกที สาวสุรนารีอยู่จิระสุมือ จำไว้แน่นาย ท้าวสุรนารีสุมือนี่คุณหญิงโมติ อยู่จังหวัดใด จังหวัด จังหวัดนครราชสีมา อ๋อ นี่จังหวัดนครราชสีมาบ่นี่ ทางฝ่ายพุ้นแม่นกระโทกเมืองปักบ่นี่ ทำแต่ไม้ลาปื้มสะโลงลายขายขา ดงพญาไฟนั่นเป็นแดนเมืองโคราช บังอาจข้ามบ่ได้สมัยพุ้นหุนตา กุฏิขาดตลอดว่าสูงเนิน บ่อนคนเดินเฮหิวต่อกันกับสีคิ้ว บ่อนผู้สาวหิวเขาเลี้ยวขึ้นหลังเก่ายกที่หน้า จังเว้าผู้ใดสร้างแต่งแปลง มักแล้ว ผู้เฒ่ามักแนวนี้ล่ะ นี่ล่ะมักเป็นประวัติจังซี่ล่ะวะ มักหลายแนวนี่ แม่นว่าเด้อนา คันเอาล่ะน้อ แต่พอปานนี้ สิมีละดันจะไปทางใหม่ นี่เป็นคนละใหม่เป็นสองสอนคุณบุญ นี่ละเจ้าเขาว่าหมอลำ บ่แม่นหมอมานำหากินตรงไกล น้อยบ่ใหญ่ต่ำบ่หรือสูง ก็เบิ่งเอาที่ลูกผมมาฮอดแล้ว บ่อนใดแป้วหรือบ่อนใดแม่ก็พากันมาแย่งเบิ่งเอาให้คัก ไผบ่มักเปิดในลำก่อน สิประกันเมื่อนอน ผมก็บ่ห้ามไผ หิวน้ำหิวเหล้าหิวยาก็พากันไปหากินโลดให้อิ่ม ไผอยากสิกันดอกไปเสื่องไปเฮ็ดให้มันถึงใจโลดเด้อหมู่ ไผอยากอยู่ฟังเรื่องของเขาก็ให้นั่งฟังเอาเป็นบทเป็นบาท ไผสิฟาดกันลงเวทีหากสิเห็นดอกตี้เดิกมาจักหน่อย เขาสิปล่อยออกมาแนวใดก็บ่คิดตกใจดอกทั้งผู้ข้า สมหัวใจอยากกะแคมคือหมามาพุ่นละแม่ สิเอาบักกำแย่ท่าแต่เขาย้อนให้มันเด้งมันฮอนเก่าอยู่เบิดคืน เต้าโตยืน ผมเป็นผู้รับก็เอาตี้แล้วครับ คุณสอบแนวใด เรื่องสิใส่บ่หรือการะเกด หรือสิเอาพระเวทกับนางมาที่ ถามมาตี้สมน้ำสมาน หรือหากว่าสิฟาดในศีลในธรรมนี่ คันเอาปากลำสู่เบิดทุกท่า อย่าคิดว่าหมอลำเดชะสิโตนหาหนีป่าแม้คันบ่แจ้ง ซ้ำสิแข่งทางวาทศิลป์ ข้อยอยากให้มันบินขี่ได้คือนก ข้อยสิจับขาทกซกใต้สายบือ เอาหาปีกมันพื้นจนเย็นสวยๆ หรือสิอวยแข่งวาดจังหวะ เดิกๆ มาลำตรงลงตรงตรง ลงตัวไปลงโตลงตรง นี่ข้าลงไปทงเก็บหอยเก็บปู เก็บมาได้ค้อนมาโกโกง กะปูแต่ดงหอยโขงแต่น้ำบัด สิซ้ำบอกทาว่าแขน ฟังเสียงแคนตีแต่แล่นต่อย คันก่อนลำข่อยบ่คือก่อนลำหมู่ สิคือขี้โคลนก่อนกาเกินเกินยก ยังเยินย่ายยังยับยับ เดี๋ยวแลหลับล่วงเลยลำเล่น มันลดเป็นบทเกี่ยงซ้ำเนียงแห่งของ ผู้ใดบ่หย่องโกงไปว่าเองเต้ง เจ้าเต้ผู้เล่งเต้เล่งเต็ง แม่นี่เก่งมันสิเก่งทางใด เก่งทางในบ่หรือเก่งทางนอก เก่งแต่บอกแต่หมู่แต่คุย บัดถ้าจับขาถุยคือมิตรดีๆ เว้ากับผีให้มีขามีขา หมอดีซ่าเป็นคนสุภาพ แต่เพิ่นเว้าความหยาบ บับบอกบับผีน้อยกะจัดกินดี สีพร้อมเทื่อหนึ่ง สีหน้านวลส่วนอ้ายไว้นวล เออ ข่าวหลายไปเนาะ เดี๋ยวนี้เอาเสียดีไซน์ซะ ผู้เฒ่าเพิ่นว่าอยากขอฟังทั้งยาวทั้งลองจังหน่อยนะ ว่าลองเป็นนิทานอิหยังไปซะนะ หนีมาหม่อมก้มมาวิดตัวกับพ่อใหญ่ เอ้า เจ้าไปลำบ้านใดข้อยก็นำฟังอยู่บ้านนั่นเด้ เอาลองให้ผู้เฒ่าฟังให้มันม่วนจังหน่อยนี่นะ คันมาลองมันเป็นหยัง โอ้ มันบ่ลงเด้ มันฝืดนะ อย่าให้เว้าคักแน่นะ โอ้ย วาสนาพี่นี่สิ้นสิพินนา สั่งผู้สาวขาวนวลนวลเอ่ยน้อง เอาละบัดนี้เบิดแต่ลำทั้งสั้นหันลงมาทั้งลอง เบิดแต่ลำลองแล้ว ผัดจาเว้าก็ใส่กัน นับจำเนียนการตั้งองค์พระศาสดาเฮายังตรัสรู้แล้วเที่ยวอยู่บรรลุธรรมพิเศษแล้ว ได้เที่ยวสี่สั่งสอน จนมาปีล่วงท่อน 44 พรรษา โรคชราก็มาพ่านเบียดเบียนเตือนไกล ปีต่อไปแม่นพรรษา 45 ไปสู่เวฬุว่าชราพาธก็หนักหน่วง ปวงอรหันต์ให้หลอมตามไกลพุทธองค์ วันสิปลงอายุล่วงใกล้ว่ามาครับ คุณนามีเสด็จไปปาวาราเจดีย์นิมิตธรรมแรงกา เรียกอานนท์ปูผานิสีทนาลงแล้วประทับนั่งแสดงอานุภาพให้ตั้งเจริญได้ซั่วกัน หรือยิ่งไปกว่านั้นก็ได้อยู่ นิมนต์ขออาราธนาเล่าไปซั่วกันก็ยังได้ แต่บ่มีไผฮู้แสดงในอิทธิบาท ตัดโอภาสปริยายนิมิตแจ้งถึงสามครั้งก็บ่ไข เพราะว่ามารกอมไว้ดลใจท่านอานนท์ ย้านโลกคนเจริญเฮืองจังเสื่องบางบ่หวนฮู้ พระบรมครูเจ้าจังจำอานนท์ออก บอกเท่าใดก็บ่ฮู้จังถอยห่างห่างไกล มารเห็นว่าใช้ได้จังเข้าสู่ขอนิมนต์ ปลงพระชนม์อายุสู่นิพพานเสียสิ้น พระองค์ยินดีด้วยตกลงใจป่าวประกาศ คาดวาจาลันแล้ว 3 เดือนหน้าสิล่วงขัน อัศจรรย์กะแตกบั้นเกิดมีแผ่นดินไหว พระอานนท์สงสัยจังกล่าวทูลแถลงซี้ พระองค์จึงตรัสถึงการที่ว่ามีภัยอยู่แปดอย่าง อานนท์เอ๋ย หนึ่ง น้ำลมกำเริบ สอง ผู้มีฤทธิ์บันดาล สาม พระโพธิสัตว์จุติจากดุสิตลงสู่พระครรภ์ สี่ พระโพธิสัตว์ประสูติ ห้า พระตถาคตตรัสรู้อนุตตรสัมมาสัมโพธิญาณ หก พระตถาคตแผ่อนุตตรธรรมจักรเป็นไป เจ็ด พระตถาคตปลงอายุสังขาร แปด พระตถาคตปรินิพพานอนุปาทิเสสนิพพานธาตุ รวมทั้งแปดประการนี้แลเป็นเหตุให้ดินฟ้าจะหวั่นไหว พระอานนท์จึงได้ทราบข่าวปลงอายุ จังได้ทูลนิมนต์ขอต่อโคดมเจ้า พระอานนท์เวียนเข้าราธนาอยู่สามเล่า องค์พระพุทธเจ้าตรัสห้ามอย่านิมนต์ ตถาคตบอกแต่ต้นธรรมโอภาสอันสัตย์ อานนท์เอ๋ย เจ้าบ่ฟังดำรัสแต่ก่อนมาหลายครั้ง อานนท์ผิดหวังแล้ว ฝ้ายน้ำตาอยู่เลื่อนเลือน เหมือนสีวังสีขาดขวมสำรวมไว้ กะบ่ฟัง ต่อจากหั้นกะตั้งเข้าเที่ยวไพศาลี เป็นปัจฉิมทัศนา เที่ยวชมวันสุดท้าย อรหันต์ทั้งหลายเศร้าเหงาพระทัยแสนโศก วิโยคข้างใหญ่ล้ำ มาทรงเจ้าเล่าตอม ต่อจากหั้นก็พร้อมเดินผ่านซ้ำผู้ข้าม ตามมาข้าก็เลยถึงหลวงเมืองปาวาหัน อัมพวันวิหารนั้น เศร้าพระกายป่าบะม่วง นายจุนทาใจแผ่กว้าง บำรุงเลี้ยงแต่งถวาย เชิญนิมนต์เคลื่อนย้ายไปฉันภัตตาหาร ณ อาคารของนายจุนที่แต่งกันตอนเช้า องค์พระโคดมเข้าในเฮือนประทับนั่ง สั่งนายจุนเนื้อสุกรที่ท่านตกแต่งไว้ถวายให้แก่เรา นอกจากองค์พระเจ้าเอาแนวอื่นไปประเคน เนื้อสุกรที่มันเหลือเป็นเดชให้ท่านไปฝังถิ่ม จั่งแสดงธรรมให้นายจุนได้ส้มซื่น พร้อมทั้งพระองค์อื่นกับทั้งองค์พระเจ้าเสด็จย้ายจะด่วนนี้ ทรงพระประชวรแล้วบัดนี้ อาพาธทวีหนัก พระโลหิตลงสำลัก แต่พระองค์กะทนกั้น คือสิวางขันธ์แล้วเบิดสุแนว กะบอกสั่งพระอานนท์นั่งเศร้าเหงาไห้ใส่ตอม ทั้งพระสงฆ์พร้อมๆ เดินด่วนตามมาข้าเมืองกุสินารา บ่อนพระองค์สิปงสิ้น เดินทางตีนหิวฮ้อน วอนกระสันแดดท่วมเที่ยง พระองค์งดเครื่องไว้แล้วเศร้ายังแม่นห่มไห้ จั่งบอกให้พระน้องตักน้ำด่วนมาถวาย เอนพระกายทั้งหนัก เหื่อแห้งกะหิวน้ำ อานนท์ทูลซ้ำชลธีกำลังคุณ พระอานนท์ทูลซ้ำชลธีกำลังคุณ เหตุว่าเกียน 500 เขาเพิ่งผ่านไป เชิญเสด็จด่วนได้ น้ำใสอยู่บ่ไกลนัก พระองค์เล็งเห็นคักว่าเวรพระองค์เจ้า อานนท์นำเอาน้ำในลำธารที่ขุนอยู่ กลับสู่ใสดังเข้า ได้บุญเจ้าในทรงสูง ต่อจากหั้นกะมุ่งเสด็จสู่กุสินารา พระตถาของเฮาอ่อนพระทัยหลายล้ำ ผ่านไปกายสายน้ำหิรัณวดี ข้ามท่ามุ่งหน้าสู่กุสินารา สารวันบ่อนหั้นพระองค์เจ้า เราประสงค์นวลใน บอกพระอานนท์ประกาศโป่งให้สงฆ์หมู่บริวาร พระอานนท์จัดการปูที่นอนสามชั้น หันพระเศียรไปก้ำทางอุดรหันสู่ ระหว่างลังทั้งคู่ตนนอนนิ่งในฝ่ายขวา พระอานนท์อยู่กัวเฝ้าแกงวิพัฒน์ ปฏิบัติเป็นยามอ่อนพระทัยใจเศร้า จักสิเอาหยังใส่เป็นยาประโลมรูป จั่งสิพอ จั่งสิสู้ชีพขึ้น พอได้อยู่ดน สาวกไห้จนๆ ทรงโศกกำสลด เป็นห่วงองค์ตถาคต จั่งใดสิยืนอยู่ แต่นางลังทั้งคู่ก็ผลิใบออกดอก จากข้าวตอกและดอกไม้สวรรค์ฟ้าป้าโปรย โหยของทิพย์จากฟ้าบูชาอยู่เป็นเนืองนิด ตอนนั้นคนสงัดมิด ฮอดว่าลมก็ยังนิ่ง พระองค์นอนพิงข้างไสยาหลับพระเนตร เป็นเหตุให้ยอมหย่า ยืนกระด้างต่างหลัง ท่านพระองค์จั่งตั้งว่า ดูก่อนภิกษุทั้งหลาย เรานี่หมายขอเตือนหมู่พระสงฆ์เป็นคำท้าย ว่าสังขารทั้งหลายมีความหลมจมไปและสิ้นเสื่อม ท่านทั้งหลายจงยังประโยชน์ตนและคนอื่นให้ลื่นเหลื่อม เอาธรรมเข้าก่อกูล ให้สมบูรณ์ไปด้วยธรรมะ อย่าประมาทโอวาทบ่อนบัดท้าย จบแล้วก็บ่จริงนวลใน โอ้ยแม่นนางเอ้ย ข้านางเอ้ย สาวหล้าที่เอ้ย เจ้านางน้อง คันทองแต่ทองมี ทองมีนั่นเจ้าได้ซ้ำ เป็นทองคำสะนอแท้ๆ ภายในแม่นราคาสูงจังว่าเหลียว เห็นหน้าแม่ขาวมานั่นยิ้มเปิ้นเอิ้น เปิ้นใส่ลำนั่นว่าสิเอิ้น โอ้เจ้าแม่ละหมอคาน เอานานแสนนาน เอานานแสนนาน จนท้องเจ้ามานพี่แลเห็น เท่านี้มันกำเวร จะเดินวนเวียนมาหาพี่ กลับมาบัดนี้จะท้อง ไวนะแสนไว เอาไวนะแสนไว ละจากกันไปก็ห่างเหิน พี่ว่าจะไปหาเงินมาแต่งมาเอิ้นก็ท้องป่อง มีลูกตั้งสองมาแสนไว ไกลนะแสนไกล เอาไกลนะแสนไกล ขึ้นอยู่ต่อไปนี่ลูกเป็นโหล ลาก่อนนะแม่ผู้โต คุณแต่กระโดดจะหัวหัน และบอกกับฉันมาแสนนาน คันนี้บ่มีหวาน คันนี้บ่มีหวาน บ่เป็นการจะสนอง ถือข้าต่อ นิดหน่อย นิดหน่อย นอนหน่อย ทางแต่ขา โอ้ย นั่นละนา พี่นวลนา ละนวลพี่นวลนา พักกันมาว่าสิได้ก็ว่าได้ หนีลงไทยไปตายเด้อ อย่างนี้ลงไทยไปตายเด้อ โลกนี้ถ้าโลกของเรา โลกนี้ถ้าโลกของเรา พอสุขไม่เบารวยล้นเหลือ ไม่ต้องกินก้อนเกลือ พอสุขมากเหลือไม่ลายาก ต้องอ้างว้างและเดียวดาย จะให้เธอเป็นคุณนาย จะให้เธอเป็นคุณนาย นอนอยู่สบายพี่จะสนอง คืนหนึ่งพี่ขอรับรองไม่ต่ำกว่าสองและสามสี่ ไม่นอนและดีต้องพอใจ คันไว้ก็ไว้นอน มาเอานั่นเจ้ากับพี่สุขอยู่ในโลกนี้ โลกนี้ โอ้ เจ้าแม่นผู้เดียวนั่นนะน้องนาพี่นวลนา และนวลพี่นวล ดอกมะลาบานอยู่หิมหัว เครียดในผัวก็บ่กินน้ำฮ้อน เอาสันขอนมากินค่ะแม่ อย่าบอกแวกว่าปากบ่เว้า ไผสิทนไปเอาให้มันแก่